햇살이 부드럽게 내려오던 어느 봄날, 토끼 한 마리가 주인을 따라 산책을 나왔네요. 방긋! 사진을 한컷 찍으려고 다가가니, 인기척에 놀란 토끼가 주인의 치마폭으로 몸을 숨기는 모습이 참 귀여웠어요. 한참 동안 그 모습을 물끄러미 지켜보고 있으니, 토끼도 놀란 가슴이 좀 진정이 되었는지. 살금살금 다가와 곁을 내어주네요. 파란 하늘과 여기저기 예쁜 꽃들과 토끼의 모습까지 어우러진 풍경은 동화 속 풍경같이 아름답게 다가왔어요. 파란 하늘과 함께 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 은은하고 풋풋한 봄의 향기는 토끼의 마음속까지 행복한 느낌을 분명 주었으리라 믿고 싶어요.